I've been, stupid silence. You've been standing right there all along, even though it's been unspoken so long. I'm only สวัสดีพี่น้อง เอสแอลไปเที่ยวบ้านพักร้อนอีกแล้วค่ะ แฟนพาไปเที่ยว เตรียมตัวสิไปลองหาตกปลาเบิ่งว่ามันสิได้บ่ ก็เลยถ่ายคลิปมาฝากพี่น้องคือเก่าล่ะ แต่ว่าบ้านพักร้อนมีคนพักแทบทุกหลังเนาะ อ้อมข้างอ้อมแอว เว้าแฮงบ่ได้ เกรงใจเพิ่นค่ะพี่น้องค่ะ เอสแอลก็เลยใบ้ไปก่อน มาฝากกันทีหลังเนาะ มาคุยกันทีหลังเนาะค่ะ มาพักผ่อน ต้องเด็ด ไปหาอาหารนี่สิได้บ่ บรรยากาศดีดีเด้อ เดี๋ยวสิพาพี่น้องเบิ่ง กลับหน้ากล้องบ่ มีปิ้งย่างพร้อมเนาะ เดี๋ยวกลับหน้ากล้องกับพี่น้อง นี่บรรยากาศเนาะ รอบๆ บริเวณหม่องพักเนาะ เครื่องมือตกปลาพี่น้อง บ่หลายดอก นี่ บ้านหลังน้อยๆ เนาะ คืนละ 1,000 กว่าบาท เอ้ย 1,000 กว่าโครน เงินเดนมาร์กเนาะพี่น้อง เข้าไปเบิ่งชมบรรยากาศข้างในพี่น้องเอ้ย เอา แอบมาถ่ายก่อน แฟนเพิ่นไปหาอันแนวกิน เพิ่นบ่ทันได้กินข้าวเช้า ตอนนี้ก็บ่าย 2 บ่าย 3 แล้วมั้งนี่ นี่ พักอย่างเร่งด่วนเนาะ เก็บกระเป๋าแบบเร่งด่วนอีกคือเก่าล่ะเนาะ ก็สิมีห้องนอนส่ำนี่ล่ะ มาพัก 2 คืนแล้วมั้ง นี่ มันก็สิมี นี่เนาะ มีหม่องล้างมือล้างจานพร้อมเนาะพี่น้องเนาะ เขาเฮ็ดงามๆ เลย ก็มีตู้ ตู้หยังนี่ ตู้หยัง เปิดให้พี่น้องเบิ่ง ส้อมเนาะ มีแก้ว มีจานเนาะ อันนี้ล่ะ อันนี้ก็มีเครื่องเฮ็ดกาแฟ ต้มน้ำร้อน พี่น้องเอ้ย ม่วนกุ๊บ แล้วก็เขาก็สิมีตู้เย็นนะ ตู้เย็นของเรายังบ่ทันได้มีหยังหลายดอกค่ะพี่น้อง ไปหาตกปลามากินก่อน เออ เห็นบ่ค่ะ นี่ มีครบทุกอย่างเลย เฮ้ย เห็นบ่ค่ะ ปาบ เนาะ หม่องซื่ออ่างล้างจานนี่ค่ะ มันก็สิมีที่ทิ้งขยะเนาะ ปาบ เขาก็สิมีผ้าเช็ดมือให้ มี นี่ อันนี้หยัง เชฟล้างจานบ่ แล้วก็มีแนวนี้นำ เห็นบ่พี่น้อง โอ้ จักกล้องบ่ไปนำ ใส่แว่นตาดำ นี่ มาชม อันนี้ก็ห้องน้ำ แล้วก็สิมีโต๊ะ โต๊ะนั่งข้างในพร้อมเนาะพี่น้องเนาะ สำหรับสองคนเนาะ แล้วก็มีโทรทัศน์อยู่เด้อพี่น้อง บ่มีเวลาเบิ่งดอกค่ะ นี่ เห็นบ่ ห้องน้ำ ห้องน้ำในตัวนะคะ อ่างล้างหน้าน้อยๆ เนาะ ทางนี้ก็ส้วมเนาะ ส้วม ผ้าเช็ดตัว เครื่องเฮ็ดน้ำร้อนเนาะ อันนี้ก็แอร์ร้อนเนาะ หน้าหนาว แล้วก็ทางนี้ก็ห้องน้ำ จ๊ะเอ๋ โอเคบ่พี่น้อง 1,000 กว่าโครนเนาะ มันก็งามอยู่เด้ล่ะ สุดยอดเนาะ หมุน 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 หมุนกล้องพี่น้องตาลาย เอาอีกแล้ว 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 เที่ยวอีกแล้ว มาพักผ่อนเนาะ แฟนพามาพักผ่อน เพราะว่าอีก 2 เดือนกว่าเกือบ 3 ก็สิกลับเมืองไทยอีกแล้วพี่น้องเอ้ย นี่ล่ะบรรยากาศที่นอน เปลี่ยนอัน ตอนมื้อยามมื้อเช้ามันอากาศมันอยากเย็นเด้อ ยามมื้อเช้ากับยามมื้อแลงเย็น แต่ว่ายามมื้อเว็นมื้อนี้แดดดีพี่น้องขา เนาะ นี่บรรยากาศ ถ่าย ผู้ลางคนเขาก็สิเอารถ รถอีหยังเขาเอิ้นรถอีหยัง รถอีหยังล่ะพี่น้อง รถแคมปิ้งเนาะ มันเป็นช่วงเข้าหน้าร้อน คนสิพักผ่อนหลายเนาะ เที่ยว อยากปิ้งย่างเด้ มื้ออื่นแฮง หาแนวมาปิ้งย่างบ่พี่น้อง เนาะ บรรยากาศทะเล ทะเล บ้านเป็นหลังๆ หลังๆ บ่มีห้องน้ำในโตเด้อพี่น้อง แล้วก็มีพวกเขาเอาเป็นรถนอนมานำเนาะ เห็นบ่คะ ข้างล่างซุ่มๆ อย่างในป่าปนหลากหลายสารพัดเนาะ ทางนี้ก็เป็นหลังๆ มาเนี่ยมีคนเนาะ ก็อาบแดดกันพี่น้องเอ้ย เนาะ เดี๋ยวก็เตรียมไปหาอาหารแลง สิได้ปลาจักโตบ่นี่ ตั้งแต่ซื้อคันเบ็ดมานี่ ตกปลาได้โตเดียวพี่น้อง แฟนจ่มว่า โอ้ย ลงทุนซื้อคันเบ็ดเลย ตั้งแต่ซื้อมานี่ ได้กินปลานำโตเดียวพี่น้องเอ้ย ตกได้โตเดียว กินนำกัน สวัสดีเป็นทางการอีกจักหน่อย สวัสดี เปิดผ้าม่านกั้ง แดดแฮงพี่น้อง แล้วก็ละอองเกสรดอกไม้มันหลายเนาะ เอ๊ะ เดี๋ยวก็สิมานั่ง คันมีอันเครื่องดื่มจิบๆ เนาะ น้ำองุ่นสีแดงๆ ก็คือสิแซ่บอยู่เด้อพี่น้อง ว่านำบ่ เอา คลิปนี้เป็นบรรยากาศ เปลี่ยนบรรยากาศ จากไปหาเก็บผักเก็บหญ้าเก็บหมี่เนาะ หาอยู่หากิน มื้อนี้ คลิปนี้ก็เป็นคลิปพักผ่อนเนาะ พักผ่อนก็หากินคือเก่าล่ะ สิไปหาอาหารแลง สิตกปลาได้จักโตบ่พี่น้อง มาทอด มาย่างเนาะ มาเผาเนาะ ได้มาสดๆ นี่มันแซ่บเด้พี่น้อง เออ เอสแอลก็สินั่งจ่มมอมๆ อยู่ผู้เดียวล่ะ โอ้ เขาก็สิว่าเอสแอลบ้าเด้เนาะ ก็อันเว้าแฮงบ่ได้พี่น้อง เพราะว่าบ้านแต่ละหลังมันก็อยู่ใกล้ๆ กันเนาะ แต่ว่าเพิ่นบ่ได้ยินเฮาคุยกันดอกเนาะ เพราะว่าเพิ่นฟังภาษาเฮาบ่ออก เฮาสิได้เปรียบจักหน่อยเนาะ เพราะว่าเอสแอลฟังเพิ่นฮู้เนาะ คันเป็นคนประเทศเดียวกันเนาะ ประเทศนี้เนาะ ประเทศเดนมาร์กเนาะ แต่ว่ามันก็ประเทศอื่นก็มีมานะ เพิ่นเป็นช่วงซัมเมอร์ เข้าซัมเมอร์ คนพักร้อนหลายเนาะ มันเป็นวันสำคัญของประเทศเดนมาร์กนำค่ะ มีวันหยุดเนาะ หยุดยาว ตั้งแต่วันอังคารมาเลยพี่น้อง แต่ว่ามื้อนี้วันพฤหัสเด้อ พฤหัสวันที่เท่าไหร่ วันที่ 18 เนาะ มื้ออื่น 19 อิหยังอะ พฤศจิกายนติ ประมาณนั้นเนาะพี่น้อง พยายามจำเอา เพราะว่ามาอยู่พี้โดนก็บ่ค่อยได้เบิ่งปฏิทินเท่าใด มีแต่ปฏิทินเป็นภาษาฝรั่งเขาเนาะ เอสแอลก็สิให้อากาศจักหน่อย ก็สิเปลี่ยนเป็นกางเกงขายาวเนาะ เพราะว่าลงไปติดทะเลอากาศมันสิเย็นเนาะ ย่านหนาว แต่นั่งอยู่นี่ฮ้อนอยู่ ฮ้อน ฮ้อนเลย ฮ้อน ฮ้อนคือเมืองไทยล่ะ ฮ้อนพี่น้อง แต่ว่าคันตกตะเว็นตกดินปุ๊บนี่ หนาวอีกคือเก่าล่ะพี่น้องเอ้ยเนาะ เอา คลิปนี้ก็เป็นคลิปเม้ามอยชมบรรยากาศอันแคมปิ้ง อันหม่องพัก พักผ่อนเนาะพี่น้องเนาะ ว่านำบ่ เดี๋ยวคันอันเอสแอลตกได้ปลาก็สิถ่ายให้พี่น้องเบิ่งเด้อ แต่ตอนนี้เอาส่ำนี้ก่อนเด้อ ขอบคุณทุกกำลังใจ ชมบรรยากาศบ้านพักซัมเมอร์เนาะค่ะพี่น้องค่ะ ไปละค่ะ คันได้ปลาที่ไทย Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the